สบายดีทุกคน สวัสดีครับ สำหรับคลิปนี้เนาะ เฮาก็มาติดตามข่าวกระแสของคนดังนครปากเซเนาะ ที่ว่าเป็นนักร้องดังคนหนึ่งน่ะ ชื่อว่าปีกใหญ่ สีหดาษเนาะ ก็คือเพิ่นได้พาลูกพาเมียไปเที่ยวอยู่สวนสาธารณะแห่งหนึ่งเนาะ แล้วถืกคนเวียดนี่ไล่หนีเนาะ ทั้งที่สวนสาธารณะนี่อยู่ประเทศลาวเนาะ แต่เป็นหยังคนเวียดจึงไล่เพิ่นหนีเนาะ หมายความว่าเพิ่นนี่สิเอารถจักรไฟฟ้า หรือว่ารถจักรยานไฟฟ้านี่ เอาขึ้นไปขี่อยู่เทิงสวนเนาะ กับลูกสาวลูกชายของเพิ่นนี่ล่ะ เพื่อไปเล่นกับลูกกับเมียนี่ล่ะ แต่ถูกคนเวียดที่ว่ามาสัมปทานสวนแห่งนี้เนาะ หมายความว่ามาซื้อสวนแห่งนี้ไว้แล้ว ไล่หนี บอกว่าเอาไปขี่บ่อนใหม่ ที่หม่องนี้หั่น คนเวียดนี่ซื้อไปเบิดแล้ว ประมาณนี้เนาะ เฮ็ดให้บิ๊กใหญ่นี่บ่พอใจ ก็เลยได้มีการถกเถียงกันเกิดขึ้น ซึ่งว่าบิ๊กใหญ่ก็เลยออกมาอัดคลิปเนาะ เล่าอธิบายประเด็นต่างๆ เนาะ เกี่ยวกับการว่าคนเวียดนี่เป็นหยังคือมาไล่คนลาวหนี หมายความว่ามาแย่งอาชีพของคนลาวบ่ เป็นหยังคนเวียดมาอยู่ประเทศลาวคือสามารถไล่คนลาวหนี ทั้งที่สวนสาธารณะนี่มันสามารถเล่นได้ทุกคนบ่เนาะ จนที่สุดคลิปที่ท้าวบิ๊กใหญ่เลยโพสต์ลงไปในโลกโซเชียลเนาะ ในเฟซบุ๊กส่วนตัวของลาว หรือว่าในเพจต่างๆ เนาะ เป็นประเด็นต่างๆ ให้มีคนมาคอมเมนต์หลายเนาะ มีคนให้ความสนใจหลาย จนเรื่องราวนี้ไปฮอดถึงหูตำรวจของนครปากเซเฮาเนาะ ได้เชิญตัวท้าวบิ๊กใหญ่นี่เข้าไปให้ปากคำ แล้วก็ได้เชิญตัวสาวเวียดคนนั้นเนาะ ที่ว่ามาสัมปทานที่สวนแห่งนั้น ที่ว่าทะเลาะเบาะแว้งกันนี่ ก็คือให้ไปให้ปากคำอยู่ที่นครปากเซใน สน. เนาะ หลังจากที่ว่าท้าวบิ๊กใหญ่ออกมาจากให้ปากคำตำรวจแล้ว ปรากฏว่าเพิ่นนั่นได้มาลบคลิปประเด็นที่ว่าเพิ่นได้อัดคลิปเล่าอธิบายต่างๆ ในคลิปแรกของเพิ่นน่ะ ที่คนสนใจหลายที่สุดน่ะ เพิ่นเลยมาลบคลิปตัวนั้นออกไปเนาะ เฮ็ดให้ประชาชนหลายๆ คนก็แปลกใจว่า เขาไปหาตำรวจมาแล้ว เขาไปหาเจ้าหน้าที่ของฝั่งลาวมาแล้ว บ่ฮู้ว่าเป็นญ้อนหยังเนาะ คือจั่งมาลบคลิปออก แล้วล่าสุดนี่ ทางท้าวปีกใหญ่หรือว่าอินฟูคนดังเฮานี่ ก็เลยมาอัดคลิปลงเฟซบุ๊กเนาะ เพื่อชี้แจงประเด็นต่างๆ เกี่ยวกับการลบคลิปบ่ หรือว่าบ่อยากมีปัญหากับไผหลายๆ คนเนาะ บ่อยากไปทะเลาะกับผู้ใดเพิ่นว่า เพราะว่าอยากอยู่เงียบๆ กับลูกกับครอบครัว เพราะว่าเพจของเพิ่นนี่ ย้านมันปิดการสร้างรายได้เพิ่นว่า เพราะว่ามีคนมาคอมเมนต์ด่ากันหลาย สำหรับคลิปนี้ก็ให้พี่น้องไปรับชมรับฟังนำกันก่อน นี่ เกือบตำเมียกู สบายดีพี่น้องทุกคนเนาะ ข้อยยังอยู่ดีมีแฮงคือเก่าเด้อ สิมาเว้าประเด็นเนาะทุกคนเนาะ อันนี้ข้อยก็ ปกติข้อยก็เป็นคนบ่มีพิษภัยอีหยังกับไผดอก หลายคนก็คอมเมนต์ต่างๆ นานา มันเบี่ยงเบนประเด็นแหละเดี๋ยวนี้ ทุกคนสิเฮ็ดให้ข้อยซวยแหละ คือสาเหตุที่ข้อยลบคลิปนี่ ข้อยก็บ่ได้มีไผบอกอีหยังข้อยเนาะทุกคนเนาะ เพราะว่าข้อยก็ลมกับเมียกับนั่นกับนี่ ข้อยก็ตั้งอยากลบเอง เพราะว่าเรื่องมันไปกันใหญ่แล้ว เพราะว่าประเด็นที่ข้อยอยากเว้าฮะ ข้อยก็บ่ได้มีแบบ บ่ได้มีความคิดไปประจานผู้นั้นผู้นี้อิหยังดอก เพียงแต่เขามาเฮ็ดกับลูกข้อยจั่งซั้น ข้อยก็เลยอยากฮ้ายไป แล้วก็สาเหตุที่ข้อยลบคลิปเพียงแต่ข้อยอยากลบเองซื่อๆ เพราะว่าข้อยบ่อยากมีเรื่องมีราว ทุกคนก็เบี่ยงเบนประเด็นให้มันเป็นเรื่องการหมอกการเมือง เป็นเรื่องหยอกเรื่องใหญ่ไป ข้อยก็งง เอ้า มันเป็นเรื่องใหญ่ บางคนก็เอาข่าวไปลงนั่นนี่เต็มอยู่ ข้อยก็จนงงย้อนเอา ทั้งๆ ที่เรื่องมันบ่ได้มีอิหยังหั้นนะ เรื่องมันบ่ได้มีอิหยัง ข้อยเข้าไปพบตำรวจเมื่อวานนี่ก็มีแต่เล่าเหตุการณ์ที่ข้อยผิดเถียงกันกับเวียดซื่อๆ ก็บ่ได้มีอิหยังเกิดขึ้นเนาะทุกคน ทุกคนก็บ่ต้องไปโพสต์โจมตีหรือว่าไปเว้านั่นเว้านี่อิหยังดอกเนาะ เพราะว่าเรื่องมันบ่มีหยัง ข้อยก็ใช้ชีวิตปกติ สาเหตุที่ข้อยลบคลิปก็คือ ข้อยอยากลบ เพราะว่าเขาคอมเมนต์อยู่ในช่องข้อยหลายขนาด เพราะว่าข้อยเฮ็ดคลิปลงเพจเนาะ เฮ็ดคลิปลงเพจมาบัดนี้ เวลาคนมาคอมเมนต์อิหยังด่ากันนะ มันจะเฮ็ดให้เพจข้อยแบบว่า เขาเอิ้นว่ามันผิดกฎชุมชนหั้นนะ เพราะว่าคือข้อยก็หารายได้จากโลกโซเชียล แต่ว่าที่ข้อยเฮ็ดคลิปตัวผิดกับเวียดนะ บ่แม่นสร้างกระสอกสร้างกระแสอีหยังเด้อทุกคนเนาะ ก็ผิดเถียงกันอีหลี เพราะว่าหลายคนก็ผิดเถียงกันหั่นแหละเนาะ เนื่องจากว่าบ่เข้าใจกัน แล้วก็ที่ลบคลิปก็ย้อนข้อยอยากลบเอง ลมกันกับเมีย ลมกันกับหมู่อีหยังแล้วเรียบร้อยแหละ ไป ตอนนี้กำลังสิไปซื้อเทียนไปใส่บาตรก่อน สิไปคอมเมนต์มั่วซั่วเด้อทุกคนเด้อ มันเรื่องมันบ่ได้มีหยัง เรื่องบ่ได้มีหยัง ทุกคนไปเบี่ยงเบนประเด็น ไปด่าผู้นั้นด่าผู้นี้ มันเริ่มไปกันใหญ่เลย มานี่เขาก็สิคิดว่ากูเป็นต้นปลายสาเหตุติบัดนี้ เอ้า กูลบคลิปก่อนดีกว่าแหละ หาใช้ชีวิตกับลูกกับเมียยังสิดีกว่า ข้อยแฮงบ่มักเรื่องดราม่าดราม่า ปกติข้อยก็มีแต่เฮ็ดคลิปกับลูกกับเมียกับน้องกับนุ่งอีหยังไปแล้วก็แล้ว ทุกคนก็ไปเบี่ยงเบนประเด็นอยู่ เชื่อว่ามันต้องมีคนก๊อปคลิปนี้ไปลงแหละ บ่มีหยังเด้อทุกคนเด้อ บ๊ายบาย ขอบใจเด้อที่เป็นห่วง บ่มีหยังคือเก่าหั่นแหละ ไปก่อน เป็นแนวใดแน่พี่น้อง สำหรับเรื่องราวของท้าวบิ๊กใหญ่ หรือว่าอินฟูคนดังเนาะ นักร้องดังในเมืองปากเซ ไผๆ ก็ฮู้จักเนาะ ในเพลงของเพิ่น แล้วล่าสุดนี่เพิ่นก็เลยมาอัดคลิปอธิบายต่างๆ เนาะ เพิ่นอยากให้จบเรื่องราวนี่ เพิ่นสิบ่พูดถึงคลิปนั้นอีกต่อไปเนาะ เพราะว่าให้มันกลายเป็นอดีตไป เพิ่นก็เลยลบคลิปเจ้าปัญหานั้นออกไปแล้วเนาะ เพราะว่าเพิ่นอยากอยู่เงียบๆ อยากสร้างรายได้ อยากถ่ายคลิปปกติกับลูกกับครอบครัวเพิ่นเนาะ อยู่เมาะๆ แมะๆ ความหมายของเพิ่น สำหรับคลิปนี้ก็มีเพียงส่ำนี้พี่น้อง ก็ขอบคุณพี่น้องที่รับชมรับฟังมาจนจบคลิปเด้อ ขอบคุณครับ